రాఖీ కట్టిన బ్రాహ్మణికి అదిరిపోయే గిఫ్ట్ ఇచ్చిన జూనియర్ ఎన్టీఆర్. ఆగస్టు 12వ తేదీన రాఖీ పౌర్ణమి కావడంతో అందరూ కూడా తమ సోదరిమణులతో రాఖీ కట్టించుకుని స్వీట్ తినిపించుకుని గిఫ్ట్లు ఇచ్చారు. సెలబ్రిటీలు కూడా తమ సోదరిమణులతో రాఖీ సెలబ్రేషన్స్ చేసుకున్న విషయం తెలిసిందే. అయితే ఇప్పుడు తాజాగా బ్రాహ్మణి మరియు ఎన్టీఆర్ గురించి ఒక వార్త సోషల్ మీడియాలో తెగ వైరల్ అవుతుంది. ఇకపోతే జూనియర్ ఎన్టీఆర్ ఇంట కూడా రాఖీ సంబరాలు ఘనంగా జరిగినట్లు తెలుస్తుంది. బాలకృష్ణ కూతురు నారా లోకేష్ భార్య అయినటువంటి బ్రాహ్మణి కూడా రాఖీ పండుగ సందర్భంగా జూనియర్ ఇంటికి వెళ్లినట్లు తెలుస్తుంది. అంతేకాకుండా స్పెషల్ గా రాఖీ తెప్పించి మరీ జూనియర్ ఎన్టీఆర్ కు కట్టిందట. ఇక ఈ నేపథ్యంలోనే ఎన్టీఆర్ కూడా చెల్లెలు బ్రాహ్మణికి అదిరిపోయే గిఫ్ట్ ఇచ్చారట. ఇకపోతే బ్రాహ్మణికి జూనియర్ ఎన్టీఆర్ అంటే ఎనలేని గౌరవం, ప్రేమ అన్న విషయం అందరికీ తెలిసిందే. ఇక ప్రతి వేడుకలో కూడా ఇద్దరు బాగా సెలబ్రేట్ చేసుకుంటూ సందడి చేస్తూ ఉంటారు. ఇక రాఖీ పండుగ సందర్భంగా ఆమె ప్రత్యేకంగా రాఖీ తెప్పించి కట్టడంతో ఎన్టీఆర్ చాలా ఆనందంగా ఫీల్ అయ్యారట. ఇక అందుకు ముందుగానే బ్రాహ్మణి కోసం ఒక డైమండ్ నెక్లెస్ తెప్పించి పెట్టారట. ఇక దాన్నే బ్రాహ్మణికి గిఫ్ట్ గా ఇచ్చినట్లు తెలుస్తుంది. ఇకపోతే జూనియర్ ఎన్టీఆర్ సినిమాల విషయానికి వస్తే తాజాగా త్రిబుల్ ఆర్ సినిమాతో ప్రేక్షకులను పలకరించిన సంగతి తెలిసిందే. ఇక త్రిబుల్ ఆర్ సినిమాతో ఒక్కసారిగా పాన్ వరల్డ్ రేంజ్ లో క్రేజ్ సంపాదించుకున్నారు. ఇక ప్రపంచవ్యాప్తంగా జూనియర్ ఎన్టీఆర్ కు ఇప్పుడు అభిమానులు ఉన్నారు. ఇక త్వరలోనే డైరెక్టర్ కొరటాల శివతో కలిసి ఒక సినిమా చేయనున్న సంగతి తెలిసిందే. ఇక ఈ సినిమా అక్టోబర్ లో పట్టాలెక్కనున్నట్లు వార్తలు వినిపిస్తున్నాయి. ఇక దాని అనంతరం కేజీఎఫ్ డైరెక్టర్ ప్రశాంత్ నీల్ తో కలిసి ఒక సినిమా చేయనున్నారు జూనియర్ ఎన్టీఆర్. ఇక అందుకు సంబంధించి పోస్టర్స్ కూడా రిలీజ్ అయిన సంగతి తెలిసిందే.